নমস্কার, সোনারগাছার ফেসবুক পেজ বারো ইউটিউব চ্যানেলে মি গোপাল দাস সিনহা হাবিরে স্বাগত জানাউরি। Most important speech Ahan বিষ্ণুপ্রিয়া মণিপুরী সমাজর বর্তমান পরিস্থিতিত গুরুত্বপূর্ণ বক্তব্যহান, যেহান ক্যামেরাবন্দি ভিডিও কভারেজ করানি অসে। চেংকুরি রোড ভগতপুরে বিশ্ব সম্মেলন উপলক্ষে অনুষ্ঠিত বৈঠক আহানাত প্রতাপপুর এলাকার ডক্টর মানস সিংহ, সংস্কৃতর বিশিষ্ট ব্যক্তি আগ, পণ্ডিত আগ, ডক্টর মানস সিংহ, তা খুব জোরালো বক্তব্যহান, জোরদার বক্তব্যহান দিল, যে বক্তব্যহান সমাজর প্রত্যেক সংগঠন যেতা আছি, সংগঠনর যেতা কর্মকর্তা যেতা আছি, মহাসভা, ছাত্র সংস্থা, গণসংগ্রাম পরিষদ, বিভিন্ন সংগঠন, সাহিত্য সভা, হাবি হুনানি খুব উচিত বুলিয়া মি মনে করি। কারণ কংগ্রেস এবং বিজেপি সরকার বিষ্ণুপ্রিয়া মণিপুরী সমাজরে কিসাদে গড়িমসি নীতিল থসি এবং দাবি আদায়র ব্যাপারে কিহান পানা না পানির ব্যাপারে সরকার যে আচরণ করে যারগা বিষ্ণুপ্রিয়া মণিপুরী সমাজর লগে এবং বিপরীতে বিষ্ণুপ্রিয়া মণিপুরী সংগঠন যেতা আছি, অভিভাবক সংগঠন বুলে যেতা আছি বা গ্রুপ আহান আছি, যেতাই কতিহান হারপেয়া যে সংগঠনর দায়িত্ব নিয়া সমাজসেবাত নামেছি, ও ব্যাপারে আরাকউ রহস্যজনক, আরো ভিতরে অনেক গভীর কথা হারপানিকা বুলিয়া ডক্টর মানস সিংহ খুব জোরদার বক্তব্যহান দেছে। ও বক্তব্যহান এপেই মি উপস্থাপন করা যাউরিগা এ সোনারগাছার Facebook page, YouTube channel এবং ইনস্টাগ্রাম পেজে। Please request to please Wuhan follow করি এবং ফলো করিয়া হাবিয়ে নিজর মতামত দেনার কা মি, নিজর মতামত কমেন্ট বক্সে নিজর মতামত দেনার কা মি হাবিরাং সনির্বন্ধ মি হেইচা জানাউরি। হাইলাকান্দির মাঝে আজিল MLA area ডেভেলপমেন্টে 5 কোটি টাকা যদি বছরে অইয়া থার, তাহলে কৃষ্ণেন্দু পালে এমএলএ এরিয়া ডেভেলপমেন্টে কত পেল? 50 কোটি। তাহলে বিষ্ণুপ্রিয়া মণিপুরী কোনো মার্কেট করে এটা? সাতহান, সাত পরগনা, আস্তা খালপারে হুদ্দা রোদা সুনানি মালঠেপ সৌ আগত আছে, আস্তা আমার মধ্য প্রতাপগড়ে হুদ্দা গখিলার মালঠেপলো। আমার সময়, মণিলাল গোয়ালার সময়, আমি বুড়িঘাট দুগো মালঠেপ দেখছিলাম, আমার গাঙে ক্লাব দেখছিলাম, গখিলার আমি ক্লাব দেখছিলাম, বিভিন্ন জায়গায় উনামর মালঠেপ দেখছিলাম, রাস্তাঘাট কিতা হাবি করেছিলাম, তাই আর মানে পাহুলা। গতিকে বিশ্ব সম্মেলনর পলিটিক্যালি আমি কিসাদে ডিপ্রাইভ অইলাম, আমি কিসাদে না পেলাম, এহানর ঘোষণা বিশ্ব সম্মেলন জোরহান দেই। আমার আজি চিকারে যে কথাহান মাতের, এডুকেশন পলিসির 2017-18 আইনহানর কারণে জুনিয়র কলেজগো নাইতা নাই। আজি 2011 ইংরেজিতে তরুণ গগৈয়ে যে প্রভিন্সিয়ালাইজেশন আইনহান করেছিল, যে আইনহানর কারণে শিলচর কলেজ প্রভিন্সিয়ালাইজ অইতা নাই। এর মেহেরপুরর মানে মাতে পারতাইতা, শিলচর কলেজে গুরুদাস দার নেতৃত্বে যে কলেজগো সিএগো প্রভিন্সিয়ালাইজ করলো তা কুংগই? তরুণ গগৈয়ে কত ইংরেজিতে, 2011 ইংরেজিতে যে আইনহান করেছিল, ও আইনহানে বিজেপি সরকারে আইয়া সম্পূর্ণভাবে এডুকেশন পলিসিহানরে ধ্বংস করিয়া আজি টিউটরহান করে দিল, আজি মানুর চাকরি বন্ধ করে দিল, মানুর লাইফ বরবাদ করে দিল। আস্তা আসামর যত সংস্কৃত টিচার এতা হাবিরে পথৌরা করে দিল ও আজিকার বিজেপি সরকারগো, হিন্দু বিরোধী সরকারগো, বড় লাইভে যাগা। হিমন্ত বিশ্ব শর্মা হিন্দু বিরোধী, যেগই আসামর মাটিত্ত চিরজীবনের কারণে অসমর মাটির পরা সংস্কৃত ভাষাকে উঠাই দিলে। বিশ্ব হিন্দু পরিষদ কত আছে, বজরং দল কত আছে? আজি আস্তা আসামর মাঝে বরাক ভ্যালিত একমাত্র শিলচর কলেজ এগো সংস্কৃত ভাষা থসি গো, হাব্বি চাকরি অইল, তা সংস্কৃত পোস্ট আর নাই। আমার সুনিতা কিতা এডুকেশন নিয়ে নাই গো? হিমন্ত বিশ্ব শর্মা education minister BJP আহানির পরে 2016-17 ইংরেজিতে যে আইনহানা লো আনা, যে কোনো ডিপার্টমেন্ট আগত 15 গো সিক্স সেমিস্টারে থানা লাগতই দুটা গিয়া। আজি নিলামবাজার কলেজর সংস্কৃত পোস্ট আর নেই, মোর কলেজর সংস্কৃত আর নেই। উগ্রবাদীরে পয়সা দিতারা, মদ পিয়া মরতারা তারে পয়সা দিতারা বিজেপি সরকারে। 30 বছর, 25 বছর বিনা বেতনে চাকরি করেছি, তার লাইফ বরবাদ করলা। আজি কংগ্রেসে যদি এলপি স্কুলে যদি অ্যাপয়েন্টমেন্ট দিয়া থার, তাহলে তো বিজেপি সরকার যদি এমই স্কুলে দিত নাই আমারে, হাই স্কুলে দিত নাই আমারে, নাতল, মরান মটক এতা অবিষ্ণা। তানুর কা বুলিয়া যদি তি অটোনোমাস কাউন্সিল দে পারর, বিষ্ণুপ্রিয়া মণিপুরীরে কোন কারণে তি এবাকাও সেন্ট্রাল OBC না দরতা? হিতেশ্বর শইকীয়াই যদি হুদ্দা হক কমিশনর রায় আহানর ঘোষণাত আমারে OBC দেছিল। আমার আজিকার বক্তব্যহান ইলতাই, আমি যেহান বিশ্ব সম্মেলনহান যেহান জুটেছি, আজি সেন্ট্রাল OBC হান বিমল সিংহ গিরকে CPM সরকারগই বিমল সিংহ থাইতে সেন্ট্রাল OBC হান যদি দেনা পারের, তাহলে সেইম দেশ আহানাত আমার স্টেটগই কিয়া দেনা পারের তা, ওটা আমার তা নেই করো নাই। আমি কংগ্রেসর ফেভারে আস্তা সমাজহান কংগ্রেসে ভোট দেই বুলুরিয়া না হয়, আস্তা সমাজহান কংগ্রেসে বুলুরিয়া না হয়। মি BJP কংগ্রেসর কথা না মাতেছো, এ সরকার এগই প্রতি পদক্ষেপে আমার জাত এহানরে ডিপ্রাইভ করে আছে। এহানর ঘোষণা আজি রাজনৈতিক ক্ষমতাহান মুয়ে দেহের সময় এহানাত আমার সমাজর একতার প্রয়োজন। কিন্তু মোর জাত আহান আছে নাই, মোর তো ভাষাহান আছে নাই, মোর তো সমাজ আহান আছে নাই। এহানর ঘোষণা আমার বিষ্ণুপ্রিয়া মণিপুরী এজেন্ডা গজে থসি, বরখলা অথবা পাথারকান্দিতে BJP-র আহ্বান জানিয়ার হান, কংগ্রেসর আহ্বান জানিয়ার হান, বিষ্ণুপ্রিয়া মণিপুরী আগরে নমিনেশন দেনা এবং যে দলহানে আমার মানুরে টিকিটহান দিতাই, উগরে সমর্থন করানিকা বিশ্ব সম্মেলনত আমি রিজলিউশন পাস করতাঙাই হান। এহান এজেন্ডা গো। অন্য কোনো এজেন্ডা হতা? তাইলে বিশ্ব সম্মেলনে যেবাকা আওয়াজহান তুলতই যে BJP, তোমার আমি যদি 90%, 95% যদি ভোট দিয়ার, এ জাত এহান যদি BJP এ থাইতারা, তুমি বরাক উপত্যকাত আমার কা বুলিয়া সিট আহান দেনা লাগতই। এবং কংগ্রেসে যদি আজি গৌরব গগৈয়ে কথা দেছে, আমি কংগ্রেসর মানু হিসাবে হারপাছি যে বরাক উপত্যকাত আমার মানু আগো টিকিট পেইতই, কুঙ্গ পেইতই গো মাতে নারিয়া। বরাক উপত্যকাত নন্দকিশোররে যেসাদে কংগ্রেসে টিকিট দেছিলা, পুলকেশীরে যেসাদে টিকিট দেছিলা, উসাদে ভারতীয় জাতীয় কংগ্রেসর তরফেত্ত যদি টিকিট দিতারা, এবং আজিকার BJP যেতা মানু আছি, তানুরেও আহ্বান জানিয়ার তা, তুমি টিকিট দাবি করো, যদি টিকিট দাবি করে না পারায়, আস্তা সমাজহান যেগই টিকিটহান দিতাই, উগর পিঠিহানাত করানি, এগই তাই বিশ্ব সম্মেলনর এজেন্ডা। এতে আস্তা সমাজহানরে BJP বুলে না মাতিয়ার, আস্তা সমাজহানরে কংগ্রেস। এবাকা আমার জাত এহানাত ডাঙর দুর্ভাগ্যহান কুনহান, BJP না করলে ও হিন্দু বিরোধী গো, সমন্বিত না করলে ও ধর্ম বিরোধী গো, ওহান নাগই। BJP করলে ও হিন্দু গো, বরং কংগ্রেস ও গীতাহান মুঙে থইয়া মহাত্মা গান্ধী ভারতবর্ষ স্বাধীন করছে। আজি মহাত্মা গান্ধী আমি পাহুরে নুয়ারিয়ার। গতিকে কংগ্রেস ও হিন্দু দরদি গো, BJP ও হিন্দু দরদি গো। কথাহান ইলতাই কংগ্রেসে সবকা সাথ, সবকা বিকাশ ওহান মানিয়া চলের। ওহানর উদাহরণ কতহান দিলুতা, আমার জাতহানর ডেভেলপমেন্টহানি যেহানি করেছে ওহানি কংগ্রেস আমলে পাসিহানি, এবং BJP আমলে যেহেতু আমি ডিপ্রাইভ পেলাম হানতে, পরবর্তী থাইল দিন এহানাত, যাহাতে BJP করতারাও তাই জাতহানর চিন্তা করানির আহ্বান জানিয়া, আজিকার বিশ্ব সম্মেলনে জাতি ধর্ম নির্বিশেষে নির্দলীয়ভাবে হাবিহান তুলানির আহ্বান জানিয়া, পাথারকান্দিত আয়া মাইকর মাধ্যমে, ফেসবুকর মাধ্যমে হাব্বিরে ভক্তি কাত করুরি, আমি লগে আছি, থাইতাঙাই, আমি সেলকম চিপানির কা সমাজ সেবা না করতাঙাই। নিতাই গৌর প্রেমানন্দে বল।